春妹、秋妹、金妹、梅妹、何妹、許妹，統統出來哦！ 欸，阿姨！ 來啦，來啦，遽遽來咩！摎你講，遽兜啦，遽兜啦，哎哦！𠊎摎你講，該阿家牯啊，台北該隻啊，佢講哦，佢愛結婚了呢！ 結婚了！ 係呢，係呢，今晡日愛歸來囉！欸，啊哦，𠊎就知佢愛歸來，正無問著。啊，你知該阿家牯，就恁樣人風一陣咻來咻去。今晡日啊，定著愛歸來。𠊎兜一儕煮一道菜，恁樣來煮傳統个客家大餐哦，好無？好咧！來哦，來哦，來哦，來煮哦！毋係該片啦，係該片，係無？係無？係無？啊！欸，你知道啦，為麼个？該冬瓜分該片去做，係無？來哦，頭一品菜哦！頭一品菜，客家炒肉，三層肉，三層肉，一層皮囊一層醬，皮囊層層緊緊緊溜，勇敢勇敢，陳懷松先鋒美大餐食了，心做大哥，頭有美酒，從前有，師傅發燒，風味西風飄。哦，好，𠊎試看。還強哦，好咧，好咧，𠊎第二品菜來囉。第二品菜，美濃豬腳，貴竹筍、三子米，通通去選六角米，一同煮燉甜鹹相稱。烏豬腳、羊子腳，滷湯包、毛毛甜甜，紅大毛，粉油桃脆，頭有美酒，白糖八角，青蔥辣椒，薑黃滾豬肉就過苗。啊哦，好咧。啊哦，恁燒。好咧，好咧，盡強，盡強。𠊎第三品菜來哦！第三品菜，都是炒大腸，大腸皮香軟脆，彎彎曲曲八轉肥，麵粉細腸切片成堆，盤輪放紅辣椒，切絲滷黃黃跳跳，快火盤炒，四川酸炒，切切酸个酸，辣个辣，蔥个蔥，風味不成無共樣。半條鹹半鹽，泡菜豬肉湯，高麗菜封冬瓜封，排骨皮湯加油蔥，美味好食又營養，飯菜搵豬肚，皮腸搵酸瓜，排骨搵菜條，泡菜搵炕肉，阿鳳炒油菜，三層炒魷魚，大腸炒香絲，豬皮無的湯無味，又有漢皮傳統味，四炆四炒好風味。菜包花瓣煮食大飯，桂圓粄圓甜美纏綿，公婆知道在座，團圓共苦情一場，一生一世永遠永不情斷在金陽。煮好咧！好啦，好啦，這下就等佢兜歸來囉。欸，𠊎乜愛食。還好。感謝大家个𢯭手嘿。欸，細義兜，細義兜。欸，無食忒呢，愛等新娘公歸來咧。唉。細義兜，細義兜。 哎喲，日頭就愛落山呢。阿姨阿姨啊，𠊎愛先歸去煮飯呢。 好啦好啦，無關係啦，無關係。 係啊，阿姨，𠊎乜愛先歸咧。 好啦好啦，跈手歸入來呢。好，莫忒悿嘛吼，好無？ 阿姨阿姨， 係咧，跈手跈手，係，摎佢跈手。好，無關係，𠊎自家等，無關係無關係。 該久哦，這個毛頭。哎，中飯到，哎呀，哎，讓讓讓讓，哎呀，讓開我看車。 哎喲！ 你這隻笨驢，只會惹麻煩。 機車它壞了，你要我怎麼辦？ 結婚的第一天，你不該害我這樣慘。 爛機車，我要把它拆成一片片。 不要裝模作樣，快快找回我的皮箱。 皮箱掉了，機車壞了，我無法可想。 馬上找回我皮箱，我現在馬上要回家。 哎，回家？我們在美濃，你的家就在這裡。 我不要在這裡，我不要和你在一起。 結婚的第一天，你這樣實在沒道理。 我今天已經受了你一肚氣。 劉麗君小姐，請你控制你的脾氣。 鍾有嘉先生，請不要對我發脾氣。 好男不和女人鬥， 我已經不能再忍受。 哎，阿家牯，嘿，阿家牯歸來哦，阿家牯啊！ 阿媽，阿媽，阿媽， 哎，來啊來啊，阿家牯歸來了，等很久啊，阿家牯歸來了。 阿姑，哎，阿姨，你啊你啊。 嘿，你仰一儕啊？ 哦，哎，請阿媽來，這個好不難過。哎，麗君，阿媽。 很nice，很會。哎喲，你仰恁樣人面相呢，你兜？ 𠊎兜儕騎車歸來，半路車壞忒。 哈？ 𠊎同你講啦， 仰呢？ 麼人像佢吼，對新竹恁仔騎到美濃了，難怪哦，車會壞忒忒。 新竹到美濃係麼个啊？𠊎係5月1日騎車環島一周咧，啊。 係啦，盡會啦，神經病啊！ 啊，佢就阿不當咩？ 好咧好咧，機車壞忒做得整，包袱仔跌忒做得買，盡重要个係𠊎兜歸來。 歸來囉！你定著當悿當枵咧，𠊎兜啊煮很多好食个東西哦，來啊，落去食東西咩？來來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 來！ 哎，儀式還吂結束，今晡日啊，新娘愛上哪呢？ 啊？ 係啊，新娘還吂正式過門， 還吂正式結婚，新娘就愛睡新房嗎？也無麼好啦。 哎，佢兜在講麼个啊？發麼癲啊？ 哎，嘛無其他个房間呢。麼儕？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  哎喲，無關係啦，就一夜定定咩。佢乜係𫣆俚自家人啦，來啦，落去啦，無關係啦，無關係啦，自家人。哈？ 這係傳統，無拜堂就做毋得入新房，規矩就係規矩。有麼了不起呢？無入門就無入門。𠊎同這兜大家講，𠊎連這隻門𠊎都無愛入。 係恁樣你愛佢睡哪呢？ 無通恁大，佢愛睡哪就去睡哪。 哎喲，阿姑，你仰轉去呢？你東西毋係毋見忒了咩？ 係啊，該毋知麼人吼，同𠊎東西全部搣毋見忒了啦。𠊎手機仔乜無了啦，𠊎錢包仔乜無了啦，𠊎皮箱仔乜無了啦，𠊎麼个都無了啦。 係咩？就麼个都無了啊。毋過你還有阿媽咩？好啦，暗晡夜摎阿媽睡好無？ 毋會啦。 啊哦，嘿，細阿妹啊，麗君啊，你姓麼个呢？ 劉啊。 劉哦，劉麗君呢，盡好聽个名啊。好啦，𠊎摎你講，𠊎去拿兜東西，放這位，想食个時節正食，好無？無關係啦吼。去去去，阿媽食東西，去拿東西啦。哎哦，菜果呢？鍾有嘉！鍾有嘉！喂，你同𠊎一聲你發到這片啊！ 你同𠊎去！欸，你歸哪？你歸哪？ 講細聲啊，你還忒細啦。 欸，恁細個，恁仔講暗晡會當無？ 會怪有家，忒暗歸來个。 欸，細妹啊，恁靚哦！ 欸，你有家，蓋好氣哦！ 生來恁白，實在蓋靚啊！ 看來一定好脾氣个啦。 啊，著欸，佢係麼个名？𠊎乜毋知。 欸，麗君，佢係麗君。 啊，欸，欸，著个，佢姓麼个呀？ 姓古。 係哈。 姓李。 哎呀。 也姓范。 無佢係姓鄧無？ 鄧，鄧麗君。 哎喲，哎喲，毋係，毋係，毋係，佢姓劉，劉麗君。 麗君，哎，最多也講了，講起來，大家都是。 還鬧个細阿哥，嘿，你个細阿哥。 哎哎哎哎，恁著，恁著。 好啦，好啦，好啦，佢兜䟘起來了，恁樣愛準備分佢進房囉。嘿，趕緊去準備啊，遽遽去啊，尋多一點人手來，佢兜落去看看該房仔裡，你看該个CD player啊，係無？嘿，哎，該个掛燈个，嘿，來看看了，裝好未？嘿，大家來𢯭手哦，嘿。好，好，好，嘿，放這位，放這位，嘿，等下啊，等下。你兜裝好未？好咧，好咧，好咧，好嘛，你想好咧嘛？好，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 來，來，來，這下𠊎兜愛分劉麗君進房囉。牽等佢行這位。來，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 來。放音樂啊！哎，莫恁遽，莫恁遽。嘿，阿家鼓，阿家鼓。哎，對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 。係呢，係呢，阿家鼓，你先，哎，對，對，對，阿家鼓，你先落去，你先落去。嘿，𠊎兜毋係分人追，你先落去。莫等到時間哦，好，好來，這下牽佢落去。係咩？好咧，這下麗君進房囉。來，出來，出來，遽遽出來，遽遽出來。𠊎兜愛來拜祖咧。嘿，愛來拜祖咧。好，翻過身來。嘿，恬恬恬，好好好，來，恬恬。深吸，深吸，深吸，深吸。眾家迎傳統，歷代，莫看𠊎，歷代高曾祖、歷下祖公祖婆，劉麗君摎鍾有嘉，今晡日良辰吉日，完婚蒙得祖公祖婆保佑佢兜，早生貴子，百年好合，夫妻恩愛，一拜，兩拜，三拜，離散囉！哎，好咧，打紙炮欸，這片。好咧，好咧，這下，鍾家星星救劉麗君哦，𠊎兜鍾家人了呢。 來來來，英明啊，英明啊， 哎，對啊，有嘉个爸爸係第三个阿公，有嘉係𠊎个阿公。 謝謝，謝謝。哎。 𠊎乜二姨啊，有嘉个阿爸係該老弟个姐仔，有嘉係𠊎五姨啊。 五姨啊，第五个。 六姨啊，有嘉个爸爸係第六个老弟个姐仔。有嘉係𠊎六姨啊。 哎，第六站的，哎，哎呀，神奇。 阿姨，有嘉个爸爸第七个老妹，老妹很來氣。阿姨， 阿姨，有嘉做个阿姨。 阿姨，𠊎係有嘉个媽媽个老妹，𠊎係三阿姨。 三阿姨，三阿姨，四阿姨，哎，也係，係啊，係啊。 四阿 四阿哥。 五姨啊。 哎，辛苦，辛苦。 頭拄，哎，六麼个？六姨啊。 哎喲。 三四，哎喲，還有个感情啊。哎喲，你莫，你莫，哎喲，你莫哦。哎喲，我記起來啦，哎喲，我記起來啦，係無？𠊎毋管啦，𠊎轉屋下啦。 啊？ 這位就係你个屋下，你轉麼个屋下呢？ 𠊎轉外家啦。 哈？ 哎。轉外家，係哪有恁樣人，正嫁過來就轉外家，無恁樣人个啦。 係啊，著啊，無這个規矩哦。 係啊，哪會講兩人正歸去个？ 係咩？ 係哦，該係三人呢。 啊，最好愛有人，歸去正放工。 係咩？ 早早去睡啦。 早早去睡啦。 有神。 現在就要回家了啦。 你才壞得恁樣鬼。 你不要再交通工具哦。 好啦，好啦，哎喲，3日好無？留下來3日。這3日，𠊎兜就來做个客家藍衫，係無？係3日做好來，佢乜就來著轉去啊。 等3日，佢才正好正歸。 好啊，好啊，裁縫師傅來耶。 係咩？ 來，你先用尺寸。 啊？你看，像𠊎呢，做這陣太緊上面蓋好看。 係咩啊？蓋好看啊！ Oh my god！我也要穿成這個樣子啊。 對呀，對呀，你做藍衫會當好看啊。 係咩？ 劉麗君，你幹什麼你？ 是你們在幹什麼吧？我要回家了啦。 回什麼家？這就是你家。 哎喲，莫恁惡啦。 為什麼我跟你說了那麼多次的話，你老是聽不懂啊？ 你現在去跟阿媽道歉，去。 那你什麼時候跟我道歉？ 是啦， 我為什麼跟你道歉？ 你為什麼不跟我道歉？ 啊？ 這一路上你都是自以為是，你根本就不管我需要什麼。 你真的知道你需要什麼嗎？你需要接受一個人對你的愛。 你愛我什麼？你怎樣愛我？你只看見你自己。 你還不是一樣？ 我以為你跟其他男人不一樣欸。 我為你做的這一切都是因為愛。 愛，哼，那真是天底下最好的理由。 對我來說，愛你不需要理由。可是我發現我為你準備的這一切，你一點都不在乎，你根本就不需要我的愛。阿妹。愛蓮就來蓮啊，莫嫌咧阿哥啊，阿無錢啊。𠊎台北還有三間店啊，𠊎高雄咧，還有10甲田啊。隻大學盲人學生仔，自家就還愛枵會窮，你憑麼个照顧你个一生人啊哈？ 嘿，你啊，應該總係知好研究電腦个戇牯啦。但你啊，總會頭來來去做事情啦，仰般有好分你个希望个未來啊？ 哦，不切實際啦！ 你無懷抱夢想个能力啦！ 你總係追求愛情，若愛情哦，忒虛假个啦！ 哼，你呀，總會行入婚姻个墳墓啦！ 哎喲，好咧好咧，莫冤家咧啦！無這滿啊，你兜啊，講出你自家優點分𠊎聽，𠊎自有主張。同時啊，𠊎替𠊎理念个選擇，恁樣好無啊？ 好！ 𠊎從細到大功課樣樣好，這下个科技新貴，薪水也當高，頭路實過做，電腦工程師。 𠊎屋下在紐約當有錢，雖然𠊎仰𠊎也毋會毋知上進，𠊎討音樂，主修violin，摎clarinet。哈哈，10歲我就開始作曲囉。大家都叫我莫扎特。我的人生觀就是積極和勇敢。屋下有錢總得4萬，煞猛打拚贏過吹風空談。 𠊎已經規劃好人生个哪一個階段。 退休以後，共下還有時間。 你也嫁分𠊎。𠊎就做得共下到天后个茱莉亞音樂學院，茱莉亞音樂學院。 茱莉亞音樂學院，該好音樂个天堂欸！ 茱莉亞音樂學院哦！ 妹啊，哎喲，看來啊，你已經做好你个選擇了。 阿爸，毋係恁呢啦。 麼个毋係，曉你啊，枵鬼加細義啦。啊，𠊎講哦，恁樣啦，你摎成年年紀啊，差一息啊，該毋係問題啦。 係啊係啊，這係毋係問題嘛。 𠊎，哎喲。 成年啊，準備做新郎囉。 你个 哎喲，來來來，哎，你來參詳个結婚个事情，來來來來來來。堅強啊，歹勢吼，妹出去界定啊，𠊎知啊，你係當好人才啊，希望你啊，遽遽尋到你个好姻緣啊，吼，哎，你也送人客哦，來，哎，哎， 哎，做主辦。 阿爸。 你做這隻決定，𠊎試著當失望。 堅強，啊，仰會變到恁樣？你毋知，𠊎心肚有幾愁哦，若个決定毋係，哎喲，𠊎毋知啦。 你考慮清楚啊，這係終身大事呢。仰仔，你決定了係無？哼，好啊，恭喜你啦！ 堅強，堅強，熟識恁久了，你應當愛看得𠊎結婚正著啊！希望你來做伴郎。 你到底在想麼个啊哈？麗月，你明明知𠊎恁中意你，你竟然愛𠊎目金金仔看等你嫁分別人。 堅強！ 好了，毋使送了，𠊎自家會走。 堅強！不會有一天他另結新歡？到底𠊎應該愛仰般？到底𠊎應該愛仰般？𠊎這隻決定對毋對？選擇會毋會後悔？𠊎知當然都係對，應該選麼儕？月亮又昏又歸，人生又如何，心也滿足。愛情都是一個大道理，就算愛，愛有主見，讓𠊎知係毋係美好姻緣，今夜𠊎會徹夜難眠。阿姊，從今後，從今後，從他山之石變成兩人世界。莫聽再多一兩言，還有子來到陰間，層層考驗，必須牢記，一步步行向前。愛牢記，一步一步牽手行向前。啊，嘿嘿，哎喲，快快，打錢，哎，打錢啊，哎，錢，哎，哎，平平啊，哦，來啊，哎，較細義，莫冤家啦，哎，哎，好好，是，哎，好好好，哎，來啊，七點，無錢，無錢，哎，好，走走走， 劉伯伯， 哎， 啊，阿爸。 哎，哎呀，哎喲，做恁等哦。 哎呀，哎呀，這一定做的。 哎呀，哎呀，毋會啊，哎，哎，添手看啊，來看看，當靚哦，乖乖咧，恁靚啊，承蒙啊，承蒙啊。添看啊，看下，看下，看看，啊，放來，哦，好，謝謝， 係啦，紅滋滋个啦，哦，一派頭啦，一派頭啦。 阿婆來囉。 恭喜恭喜，一派頭啦。 哎喲，自家坐啦，哦，好啦。哎，所以啊，𠊎講哈，等下新娘會到來過來，你哦，去該兜。新娘到這兜哦，新娘。 笑啦。 麼个事情？ 好个啦，毋使看啦，人家就無愛啦，𠊎單單講同樣想。喂，𠊎單單尋阿姊，鬧騰鬧騰个。 哦，你講麼个啦？ 哎喲，哎喲，當多哦。 咩好心分人尋个。 哎，看看啦。 哎喲，哎喲啊， 哎喲，哎， 不刁你咯。 哎，坐等，坐等，坐等，以後，以後，哎，看看，哎，哎，哎呀，哎，哎喲，今晡日花又當靚啊！哎，承蒙你兜哦，哎喲，恁功夫來𢯭手啊，係啊，哎喲，來生啊，哎喲，承蒙你啊！哎喲，今晡日啊，恁多人來啊，真係，大家大家來嘛，無好哈，來來來，承蒙，哎喲，恁多阿細阿姊啊，哎喲，你兜看啊，承蒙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 哈，哎。當久無看著佢， 福水先生，哎，拜堂个時間到了。 好好，𠊎聽見，好，準備，哎，準備準備啊， 準備哦，準備準備。 哎呀， 這下𠊎宣布結婚典禮開始。 來來來，哎。 阿姆哦，還鬧得哦！ 哎，幫忙多，哎，你先做，快點，快點，承蒙，承蒙，承蒙。來來來，靚哦。 再推過一次。 在法官个見證下，𠊎愛來問新郎新娘。新郎，你願意誠心誠意討麗月為妻，照顧佢一生人無？ 𠊎願意。 新娘，你願意加分誠意，一生人摎佢共下到老無？ 𠊎， 哎，麗月啊，大家等你講話。 佇這位簽名。 啊？這係麼个啊？ 結婚協議書，愛討𠊎進前，請先簽這份結婚協議書。 哼，看過，簽名就表示𠊎100%个誠意嘛。 哎，看清楚正簽，這係對細妹人婚姻个保障。 第一條，第一條，第一條，第一條。老婆洗澡時要量好水溫，抓癢擦背， 抓，不得有 貪圖私慾之行為。第二條， 第二條，第二條，第二條。 老婆血拼時要勇於付款，多所鼓勵，不得有不情不願之行為。什麼啊？第三條， 第三條，第三條，第三條。 老婆上菜時要讚不絕口，多吃幾碗，不得有挑食挑菜之行為。第四條， 第四條，第四條，第四條。 老婆睡覺時要檐下扇風，含風暖被，不得有打呼叫累人行為。第五條， 第五條，第五條，第五條。 老婆給錢時要含淚感激，省吃儉用，不得有奢侈浪費之行為。第六條， 第六條，第六 條，第六條。老婆無聊時要搏命演出才藝娛親，不得有老無所為之行為。幹什麼？第七條， 第七條，第七條，第七條。 老婆訓誡時要兩手貼緊，立正站好，不得有老無所為之行為。第八條， 第八條，第八條，第八條。 老婆犯錯時要引咎自責，自攬黑鍋，不得有連累老婆之行為啊！第九條， 第九條， 老婆晚歸時要耐心等等或歡言以對，不得有大發雷霆之行為。第10條，第10條，第10條，第10條。老婆不在時，要朝思暮想，守身如玉，不得有偷雞摸狗之行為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 。 簽名！阿姆哀啊，這係麼个結婚協議書啊？我怎麼簽得下去嘛？看清楚正簽哦，簽好了，就做毋得反心。麗英啊，𠊎已經開始，開始？知著咧，有一息仔煩，煩，煩，煩心。你个愛還吂開始，就已經煩心。吳成義，你，吳成義，你這係無誠意个東西，愛簽係無？𠊎簽。哎，半路又出一隻長毛聽無？哎喲，阿強哥，你係惜佢个話吼，就摎佢簽落去毋怕啦。啊，對對對對對。賴建強加油！加油！王建民加油！加油！哦，這正經係愛情大考驗哦。哈，考驗啊！嘿。𠊎高講恁闊哦，𠊎就毋曾聽過恁个話事哦。假講出來哦，亂嚟嘛，假無仰會聽得識。好个啦，好个啦，哎，看下去，看下去啦。看下去啊。麗英，照顧你一生人，係𠊎个心願。就算這个協議書有千條百條，𠊎也毋會怨嘆，就當做係𫣆俚兩儕愛情个宣言。正經哦，你正經願意簽？嗯。富春伯，𠊎討麗英做餔娘。哎，你放心，𠊎會照顧佢一生人。哦，𠊎簽好咧。哎喲，哎喲，福春，你講若大隻个妹厲害啊，吂得勢啊，若細隻个妹啊，還較強強，還較厲害。無無無無無無，無，哎喲，阿強哥嘛還強哦。哎喲，較強啦，簽落去也毋強。好強啊，因為你做大使過啊。𠊎正24歲啊，還常常恁樣分人討死死啊！哎喲，實在會分人罵死哦！𠊎大个細人都不點呢，你嘛細个鬧雙胞啦！哎喲，劉伯伯，緊出來啊！這份結婚協議書啊，正經太難咧，𠊎正經耐毋過啦，你趕緊退讓，你趕緊退讓！阿爸，𠊎想愛一個真心愛𠊎个人，建強，願意簽這份協議書，𠊎願意嫁分佢。𠊎愛嫁分佢。哎，哎，好啦，哎喲。那就無愛簽啦。哈，你簽落去麼个事都無，來去，等下同病相憐，毋使恁樣看。𠊎等下尋細阿妹，鬧鬥鬧鬥，來去，來。哎喲。愛啦，愛啦。麼个好簽啦？阿姊，轉來了。阿爸。哎喲，實在很好笑呢。該以前吼，簽這大家樂，簽六合彩，仰啊？這下連結婚都簽這協議書哦。阿姊，你仰轉來哦？哎，𠊎老妹結婚，𠊎做毋得轉來哦。啊，做得做得，佢做得，做得。𠊎摎你講係年代啊。哎，該𠊎較早轉來做得無？哎喲，做得啊。做得做得。𠊎贊成，𠊎贊成。戇老妹，該結婚吼，係靠一張紙哦，真个就分人打死死嘛。該愛講麼个啊？个，幸福到哪位？ 幸福看毋到，幸福也摸毋到，幸福係回憶，幸福係enjoy，幸福係你親愛个人，也親愛个你。 幸福係愛分心愛个人歡喜，吉祥笑時，共下歡笑。吉祥笑時，難得你，偏偏好奇个聲音。 幸福係在佢身邊，感覺當平靜。幸福係分佢攬等，感覺當安寧。幸福係老个時節，做得在公園手牽手，兩儕唱山歌。 係啊，有道理哦。該兩儕老个時節，共下唱山歌啊，該人生中啊，最幸福个事情啦。 啊，著了，阿爸，𠊎有帶自家種个酸梅吼，佮豬籠粄，啊，分吼來請大家食囉。 哎喲，還好啦，還好啦。哎喲，𠊎做得買較窮啊。 係啊，做得啦。 這擺轉來係變到還溫柔个喲。 哎喲， 恁呢幾親切咧。 實在啊。 哎，等一下，哎喲，有麼个味道呢？味道到，也香。 快遞到！ 翻山越嶺，春風一路從行，只為運送這家七八，美食佳餚在當前，路上聽人家問子，原來麗君天生好手藝，煎煮炒炸第一名，大包細包見聰明，結婚聰明，聽起去開張比賽。無歡喜，無錯驚，孝順自家好餔娘，當知毋愧就係麗君。 哎呀，正經係你做个啊？ 哎呀，阿爸，這一駁仔吼，𠊎又愛食酸个東西哦。 哎哎哎，𠊎个趙君君最近好食酸个東西，發生麼个事情，大家都傳得到。 麼个酸？ 哎， 阿爸，你做阿公个啦！ 哎， 𠊎做阿公个啦！ 無可能，哎，也安到雙喜臨門哦。 哎，堅強！ 哎，你呀，你呀。 麗月就交分你囉。 好。 好啦。